มา พี่น้อง ทักทายสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดทุกผู้ทุกคน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อพี่น้องเด้อ มาพบมาเจอคำหวาดมื้อนี้เนาะ คำหวาดก็มาอัดคลิปสิเว้าเรื่องนายมืดเนาะพี่น้องเนาะ ที่ว่าเพิ่นออกมาจากถ้ำเนาะพี่น้องเนาะ พี่น้องก็น่าจะเห็นในเพจพี่เก่งเนาะ ตอนนี้เพิ่นบวชแล้วเด้อพี่น้องเด้อ เพิ่นบวชให้เจ้ากรรมนายเวรเนาะ ที่ว่าเพิ่นเข้าไปติดอยู่ในถ้ำอยู่ฝั่งลาวเนาะพี่น้อง เพราะว่าท้าวมืดเพิ่นมีที่ว่ามาเข้าฝันเนาะ พ่อแม่พี่น้องเฮาก็น่าจะบ่เชื่อ มีบางคนเนาะที่เชื่อ ที่บ่เชื่อ แล้วแต่เนาะ เพราะว่าอยู่ในถ้ำมันก็น่าจะมีเนาะ สิ่งที่เจ้าที่เจ้าทานเนาะ รักษาอยู่ในถ้ำ นายท้าวมืดก็เลยบวช แล้วก็ให้เจ้ากรรมนายเวรเนาะ พ่อแม่พี่น้องเฮาก็อาจจะเห็นเนาะในเพจพี่เก่ง ที่ว่าเพิ่นไป สปป ลาวเด้อพี่น้องเด้อ เพิ่นลงให้พ่อแม่พี่น้องเฮาเบิ่ง ตอนที่แรกคำหวาดก็ติดตามเพิ่นเนาะ เพิ่นไปฝั่งลาว นึกว่าเพิ่นสิไปช่วยอีกสองคนที่ติดอยู่ในถ้ำเนาะ แต่ว่าเพิ่นไปเบิ่งแล้ว แล้วก็ประเมินความเป็นไปยากที่สุดเนาะพี่น้องเนาะ เพราะว่าช่วงนี้ฤดูฝนเนาะ ฝนตก น้ำก็ท่วม ยังช่วยบ่ได้เด้อพี่น้องเด้อ สองคนเนาะ แต่ว่าตอนนี้บ่ฮู้ว่าสิรอดหรือบ่รอดเนาะพี่น้องเนาะ แต่ก็สาธุเด้อ ก็ขอให้ทั้งสองคนเพิ่นเนาะ ก็ยังมีชีวิตอยู่เด้อ แต่ว่าก็ผ่านมาหลายวันแล้วเนาะพี่น้องเนาะ แต่ว่ามีญาติพี่น้องเพิ่นไปเบิ่งเนาะ ไปดูหมอเนาะ เบิ่งว่ายังมีชีวิตอยู่สองคน ทั้งสองคนเด้อพี่น้องเด้อ แต่ตอนนี้ยังเอาออกมาบ่ทันได้เนาะ แล้วก็เข้าไปบ่ทันได้เด้อพี่น้อง คำหวาดก็สิอัปเดตให้พ่อแม่พี่น้องเฮาเบิ่งเรื่อยๆ ถ้ามีการเคลื่อนไหวเนาะพี่น้อง คลิปนี้คำหวาดก็มาขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ ที่เข้ามากดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ตอนนี้เนาะ ยอดวิวก็บ่ค่อยดีเด้อพี่น้องเด้อ ทางช่องยูทูบเนาะพี่น้อง ฝากพ่อแม่พี่น้องเฮาแหน่ ถ้าเห็นคลิปแล้วก็เบิ่งคลิปให้คำหวาดให้จบนี่เด้อพี่น้องเด้อ แล้วก็กดไลค์เพื่อเป็นการเปิดออกไปเนาะพี่น้องเนาะ ถ้าเฮากดไลค์หลายๆ ก็เป็นอัลกอริทึมของยูทูบเด้อพี่น้องเด้อ คำหวาดก็มาทักทายพ่อแม่พี่น้องเฮาเนาะ อยู่ห้องคือเก่าเด้อพี่น้อง บ่ได้อัดคลิปนานแล้วอยู่ห้อง คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะ หรือว่าเอฟซีคำหวาด บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไป อย่าเจ็บอย่าจนเด้อพี่น้องเด้อ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเนาะพี่น้องเนาะ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว สบายดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน